안녕하세요. 제가 오늘 이 영상을 찍는 이유는 지금 제가 아파가지고 안돼 입을 때문에 지금 제가 아파가지고 영상 많이 못 올렸어요. 그래가지고 제가 많이 아파가지고 어제도 큰 병원에 갔다 와서 입원할 뻔했는데 자리가 없어가지고 못 입원했거든요. 그래서 지금 열도 한 39, 38 정도 되고 이렇게 기침도 나고 그래서 학교를 어제도 못 갔는데 약을 다 먹을 때까지 못 가거든요. 그래가지고 지금 목소리도 잘 안 나오고 그래서 한 5일 정도 학교에 못 가고 그래서 다음 주 월요일에 갈 수 있어요. 그래서 영상 많이 못 올리고 좀 이따 저가 아파가지고 많이 먹어야 되거든요. 그래서 짬뽕을 너무 먹고 싶어가지고 지금 시켰는데 짬뽕 먹는 거 찍도록 하겠습니다. 소리 크게 하고 보세요. 저가 목소리가 작아가지고 지금. 그러면 안녕.